스스로를 위로하지 마세요. 괜찮아. 안 괜찮아요. 뭐가 괜찮아요? 하나도 안 괜찮다고 생각하세요. 여러분들은 모든 노력의 주기가 너무 짧으세요. 대부분 여기 있는 분들은 노력을 지 내키는 대로 하세요. 짧게, 간헐적으로. 2달을 못 넘겨요. 사실 우리 뭘 열심히 해도 자고 나면 또 같은 게 반복돼요. 그게 왜 그러느냐. 노력을 할 때는 노력의 목표를 보고 진득하니 마음을 들고 채워가셔야 되는데 그 사이에 자꾸 끼어들어서 자기가 끌고 가려고 하다 보니까 판단을 하고 확인을 하고 스스로를 위로하지 마세요. 괜찮아. 안 괜찮아요. 뭐가 괜찮아요? 하나도 안 괜찮다고 생각하세요. 예민해지세요. 끝까지 초라함을 느끼세요. 도끼를 최대한 끄집어내세요.